ลองใหม่วันพูกนี้นะ อ๋อ วันนี้บ่หันหน้าหันต๋ากั๋นละ กดไปกดมา เออ นั่นนี่อะ น่ากะอย่างจะได้เนาะ เสียงมันยังออกมาเนาะ เออ มันบ่ได้เปิดเสียงอย่า ทักทายศรัทธาจะได้ก็ได้ หายแซบอะ เปิ้นว่าเปิ้นบ่ได้ยินนั่นน่ะ ได้ยินเสียงอย่างหมู่ปังไปปกติเลย กะ เนี่ย คนมันจะผิดหัวกั๋นก็เพราะเอี้ยเนาะ ฮู้เรื่องฮู้ราวกั๋นนั่นเนาะ ถามฮู้เรื่องฮู้ราวอะไรแบบเนี้ย เออ ใส่โตดใส่ต๋ากั๋นไปเลยนี่ นะ ว่ามันได้แปลกอะ อย่างว่าออกวันนี้เนาะ จะได้พระอาจ๋ารย์ จะได้ของเวลาของพระอาจ๋ารย์มันยังบ่ดี คนอื่นยังดี มันยังว่าแกล้งกั๋นกะ อี่หัวเนาะ คนมันจะบ่ถูกกั๋นนี่นะ ครับ ตี้ไหนได้พระอาจ๋ารย์ไปปิดคนเดียวดู แต่ต๋อนนี้เอาหุบ ฮะ ถ้าว่าเป๋นคนบ้านก็ว่าเมาเหล้าเองเลยเนาะ เมาเหล้าตี๋หัวกั๋นแน่นอนไอ้นี่นะ ย่ำหัวไม่ตี๋นกั๋นแน่ๆ อะ ดีละ ขอบคุณอย่างหลายเนาะแม่เนาะ เจ้า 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 สาธุเจ้า สาธุเจ้า ดีละ ขอบคุณอย่างหลายเนาะแม่เนาะ เจ้า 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 ได้ยินแล้วกะ น้อย ได้ยินแล้วเจ้า กะ บ่ได้ยินเสียงโซโซซาซาไหมก่อ ได้ยินเสียงปืนตี๋เล็กอยู่ ตะกี้นะ ก็ว่าจะเอาไปอันวัตถุ จะว่าจะเอาไปดู เอาไปเดิน เดินก๋างถูกพระอาจ๋ารย์ไปเดินอยู่เหรอ ก็ไปเดินอยู่ ก็นึกว่าเปิ้นอันหัดอัน เอาก๋องอันนั้นไปตวยอีกเนี่ย อ๋อ ก็ไปแบบเรียบๆ นี่แหละกะ เออ วันพูกนี่หลายท่านหลายเดินขนาดเนาะ เจ้า พูกนี่เป๋นขบวนของวิทยุสงฆ์นครลำปางเป๋นขบวนตี้นึ่งเนาะ แต่ก็รองจากขบวนจ๊างตี้เจ้านะ ตี้นึ่งเนาะ ตี้นึ่งเลยเจ้า จากหลุดจากจ๊างก็เป๋นขบวนแรก วันพูกแม่จะอยู่หน้าวัดป้านิวเนาะ กะ แจกน้ำแจกหยัง เออ วันพูกจะเป๋น เออ เอาอ้อยไปตวยดีกว่า มี เอาไปเจ้าแล้ว เดี๋ยวหื้อพระอาจ๋ารย์แบกอีก ไม่ใช่ อาจ๋ารย์เอาไปหื้อจ๊างก่ะ ฮะ เอาไปหื้อจ๊างอะ อ๋อ ไปหื้อจ๊าง หื้อตังหน้าปู้นเนาะ พระอาจ๋ารย์อยู่หลังจ๊าง เดี๋ยวไปหื้อจ๊างสักสองป้อมก่อนปู้ก่อน เออ นั่นน่ะ ไปเต๊อะ อัน แม่ว่า อันหนนี่เลยจ้ะ งานหลวงพ่อ ไอ้จันนี่เขา หยัง แต่เปิ้นมาปิดหนตางน่ะ เออ บ่ปิด เพราะว่าประชุมกั๋นแล้ว เออ เปิ้นบ่ปิดหนตาง เจ้า บ่ปิด ปี๋นี้บ่ปิด หมู่ตี้อยู่อันนั้น นี่จะเอาโรงทานไปอ่ะ น้องสาวจะเอาไป เจ้า น่ะ เขาจะไปกิ๋นปี๋นิ้วเสิร์ฟ อ๋อ ได้ เดี๋ยวจะได้ถูกปักกั๋นเน่อ บ่ลืมตั๊กกั๋นจิมนะ จะเอาจ๊างไว้เนาะ จะเอาอ้อยไปหื้อจ๊าง นึกว่า เดี๋ยวจ๊างไว้ข้างในนะ จ๊างบ่ ฮะ ถ้าจ๊างบ่กิ๋นก็เสร็จตุ๊เจ้าอะเนาะ เสร็จตุ๊เจ้า สาธุแม่ สาธุ เจ้า ครับ เจ้า สาธุ เจ้า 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 ศรัทธาบ้านเข้าซ้อน แม่อำรัน แต่ก็มันเป๋นอะหยังเนี่ย พระอาจ๋ารย์ละขี้ตี๋เลขปังๆ เป๋นๆ แม่อัน แม่อ้อย แม่อ้อยแซวอย่า อันเตรียมซ้อมตี๋เลขก้า เมื่อคืนจะไปเดินวันพูกแหละอีหยัง เจ้าเอ้ย เอ้า อะหยังเนี่ย เป๋นบ่ได้ยินอะหยังจานนึงเนี่ย อันนี้ เจ้าไปวันนั้น เจ้าไปใส่บาตรฟ้าหลานเปิ้นนั้น บวชตี้วัดอันนั้นก็วัดหยังก่อ วัดหยัง วัดหยังตี้ วัดสำนักสงฆ์ตี้ไหนมาหัวเจ้าก็บ่ได้ไป ญาติกั๋นเนี่ย แล้วก็เจ้าไปใส่บาตรตี้บ้านหนองหล่าย เจ้าถามว่า อะหยังก่อนะ อะหยังก่อ บ้านน้องอะหยังก่อนะ วันชนะ วันชนะ มันเป๋นตี้ไหนเนี่ย เออ เออ บ่ได้ยินจักเตื้อเลยเนาะ วันชนะเปิ้นเป๋นหนุ่มละ เปิ้นเฮียน เปิ้นช่วงนี้เปิ้นก๋านเปิ้นนัก เออ เปิงแต่เจ้าว่า เจ้า เอ้า มาคึดฮอดหาว่าพระอาจ๋ารย์เปิ้นมาฉันข้าวตี้วัดหนองหล่าย เจ้าก็ไปใส่บาตร เปิ้นมาหกรูป เจ้า เออ ปิ้นไปบวช ปิ้นมาโผดญาติโยมตี้ไปเจียงใหม่บ่ได้เนี่ยค่ะ เจ้า ก็คงจะยุ่งอะ วันชนะคงจะยุ่ง ป้อแม่ก็คงจะยุ่ง ปกติป้อแม่เปิ้นมาส่งเจ้า เจ้า อ๋อ แล้วก็เจ้าว่า โอ้ พระอาจ๋ารย์ เจ้าจะโทรไปมันบ่ตัน เปิ้นโวยหมู่เนี่ย แม่แก้ว แม่อะหยังเก่งๆ เจ้าว่า คนเฒ่าบ้านนะ เขาเจ้านี่ก็ว่า มึงนี่หยัง มึงบ่โทรไปเฝ้างานร้าน เออ เจ้าบ่ตันเปิ้น เจ้าว่าน่ะ โกรธตี้ไหนก็ได้ ว่าอาจ๋ารย์เปิ้นบ่ฮับ เปิ้นบ่ลืมเฮาไป เจ้าว่า ฟังออก เจ้าก็เองเนาะ ปี๋นี้ก็จะว่านี้ก่ำลังได้มาบิณฑบาตตางเพล ไปอยู่เจ้า ไปอยู่ เดี๋ยวประสานงานกับอันน้องวัญชนะเหมือนเดิมนะกะ เออ น้อมรับตะกะเน้อเจ้า ได้ อยู่ดีมีสุขเน้อ เจ้า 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 สมพรปากพระอาจ๋ารย์ปั๋นเน้อ สาธุ เจ้า เจ้า สาธุเจ้า สาธุเจ้า หาศรัทธาบ้านแสนต่อ แม่เรือน ไหว้สาพระอาจ๋ารย์เจ้า เจ้า น่าจะนึกว่าใผอี้ ฮะ นึกว่าใผอี้ เออ บ่ได้ยินบอกเบอร์อะ เหมือนแล้ว เหมือนแล้ว เจ้า เออ ไอ้แม่ฟังจากสถานีไหน แม่ฟัง 94 เจ้า เออ เป๋น 94 เป๋นได้ เออ ก็แม่ขจารย์กะ แม่ขจารย์โมเดิร์นเจ้า อ๋อ แม่ขจารย์โมเดิร์น วันนี้แสดงว่าวันนี้เปิ้นเชื่อมสัญญาณหื้อเนาะ เจ้า เจ้า เป๋นวันพุธสิ้นเดือน เออ เออ น่ะ วันพุธสิ้นเดือน แม่ให้ก๋ำลังใจ๋เลย ได้ ขอบคุณเจ้านักนะแม่เน้อ เจ้า เจ้า สาธุ เจ้า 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 หนาวแล้วนะ เจ้า เหมือนกั๋นเจ้า เจ้า สาธุเจ้า สาธุ เจ้า สาธุ เจ้า สาธุเจ้า อ่ะ มา ช่วงแรกทักทายกั๋นก่อน แม่ไล แม่ไล เจ้า เจ้า วันศุกร์ วันศุกร์ไปปุ้นเลย ไปอันสุสานไตรลักษณ์นะ ก็มีขบวน โอ้ เออ ขอปะหน้าสักคำเถอะเนาะ กะ ปะทานขบวนเนี่ยก็ เวียงสงนครลำปางปะกั๋นแน่นอนเจ้า อันลูกสาวจะเอาโฮงทานไป วันศุกร์เนี่ย จะไปลืม บ้านหลานก็อยู่แม่หั้นน่ะ กะ จะไปลืมทักทายกั๋นด้วยนะ โอ้โห ขอปะกำเต๊อะ อันถ้าตุ๊เจ้าเดินผ่านเนี่ย ถ้าตุ๊เจ้าเดินผ่านเอิ้นใส่เลย ต๋นใดจื้อจ๋ารย์บวรเวท ต๋นใด เนี่ย แก่แล้วนี่จะว่าแก่ แต่มันพอมันหันมันแก่เนาะ ไหนต๋นใด เนี่ย หลายคนเนี่ย อันตี้บ่เกยหันหน้ากั๋น เนาะ เจ้า โอ้โห ใจ๋ดีนะครับ เปิ้นฮ้องว่าอันน่ะ บุญ ก็ปันเป๋นไปต๋ามนั้นน่ะกั๋นเนาะ สักชั่วโมงหนึ่ง เออ เปิ้นเริ่มบ่าย 2 แล้วเจ้า เออ บ่าย 2 ปุ้นละ ก็ประมาณเนี่ย บ่ายโมงเกิ่ง บ่เกินบ่าย 2 โดยประมาณบ่ายโมงเกิ่ง บ่าย 2 ตี้ว่าเดินนี่นะ เดินขบวนนี่นะ เจ้า ประมาณนั้น เดี๋ยววันพูกปะกั๋นเน่อ เจ้า เจ้า สาธุ สาธุ เจ้า สาธุ เจ้า ฮะ แม่ยายพร เจ้า เจ้า นมัสก๋านเจ้าพระครู ฮะ อันฟังจากวิทยุมาก่อ ฮะ ฟังจากคลื่นไหน วัดเสาหิน เออ อันวัดฝายหิน เจ้า หายหน้าไปเดือนน่ะ ใผเป๋นคนหาย ตุ๊เจ้าหายกับศรัทธาหาย ตุ๊เจ้าน่ะ ฟังไปได้มา ก็จะถามมัน กะ ใช่ พระครูนั่นแหละ ถามแผ พระครูศรี ก็จะถามพระครูศรีอะ เออ ว่าหันไปเดียวอะ เออ อันคืออันคลื่นสีขาวบางทีเปิ้นก็บ่ได้เชื่อมสัญญาณเจ้า เนื่องจากว่าอย่างตี้พระอาจารย์อู้ว่าครูบาอาจารย์นักเจ้า จ้วยกั๋น ก็จ้วยกั๋นออกสัญญาณนั้นสัญญาณนี้อีกอะ แบ่งๆ กั๋นไปเนาะ บ้านหลานอยู่ลำปางอะ บ้านสูงหัวจ้างอะ เออ สูงนั้น บ้านหัวทุ่งอะ บ้านแผ บ้านหัวทุ่ง บ้านไผ บ้านอันบึง หมู่ทุ่ง เจ้า ก็ก๋ายไปฮะ ก๋ายวัดน่ะ วัดหลวงพ่อเกษมนั่นไปว่ะ อ๋อ ตอนถูกมาก่อนเนี่ย เออ ไปมาอย่างไก๋เนาะ ไปจะตั้งขบวนปุ้นอีกอะ ตั้งขบวนปุ้นน่ะ อัน ตั้งแต่ปุ้นน่ะกะ ตั้งแต่อันตี้ไหนฮะ ต๋ามโอนเจ้า วัดอะหยัง วัดอะหยังเนี่ย บ่แน่ใจ๋ เปิ้นเริ่มขบวนจากไหนนี่ ว่าวัดอะหยังก็กิน เปิ้นมัดเณรน่ะ หลากเณรน่ะ ฮะ วัดตี้เปิ้นหลากเณรน่ะ วัดหยังอะ เปิ้นมัดเณรใหญ่ๆ อะ เออ พระอาจ๋ารย์ก็จ๋ำบ่ได้เหมือนกั๋นนะ อะหยัง เต้าเต้าน่ะ ว่าหยัง อ๋อ วัดพระแก้วดอนเต้า พระแก้วดอนเต้าอะ วัดพระแก้วดอนเต้า เดี๋ยวเริ่มขบวนเจ้า แต่ก่อนไปอะ ไปเอาเจื้อกมัด เปิ้นปั้นเณรน่ะ อ๋อ ปั้นเณรผมยาวอะ ว่าหยัง เริ่มขบวน คุณยาย แม่ยายก็สบายดีเนาะ เจ็บแอวอะ อันว่าน่ะไปลงยาว่ะ เจ็บ ไหน ฮะ เออ เจ็บแอว ยามอยู่เดี๋ยวบ่ได้ บ่ได้แหละ เออ ไอ้เรื่องว่า เรื่องเจ็บลงยา ถูกไปลงยา จะได้กะฮักษาสุขภาพเน่อ เจ้า เจ้า สาธุ สาธุ เจ้า ลุงก็อยู่ดีสบายเน่อ เจ้า เจ็บป่วยไข้หยัง สาธุ สาธุ เจ้า สาธุ เจ้า วันพรุ่งนี้นะ จาวลำปางก็ได้ทำหน้าตี้ เพราะว่า อันงานบุญต๋ามรอยศรัทธาไหว้สาอริยสงฆ์เจ้า ครูบาเกษม เขมโกเนาะ 2568 ปี๋นี้นะ ซึ่งจาวลำปางเฮาก็ดี จังหวัดใก้เคียง หรือแทบจะเรียกว่าทั่วประเทศก็ว่าได้นะ ฮะ มันมีเสียงจากหยังแม่ มันมีเสียงจากหยัง เดี๋ยวเน่อ แม่กำ แม่บัวตอง แม่บัวตองเปิ้นว่า นมัสการชัดเจนดี แต่บ่มีภาพ แต่บ่มีภาพท่านพระ เออ แม่น แม่น คือบ่มีภาพพระอาจ๋ารย์อยู่แล้ว เพราะว่าบ่ฮู้เยียะจาใดเนาะ แต่อย่างตี้บอกตะกี้นะว่า อันเล่นไปเล่นมา กดไปกดมา เออ นั่น นี่นะ กดหาฮูปตั๋วเก่ามันไปเหียละ เดี๋ยววันพูกก่อน เออ เพราะว่ากดไปกดมาเนี่ย มันได้เวลาออกอากาศนะ มันก็เลยอัน บ่ฮู้ว่าเยียะจาใดดี วันพูกเนาะ เดี๋ยวก็ลองผ่อมกำ ถ้าบ่ได้แต๊ๆ ก็ถามมันช่างเทคนิคนะ น้องนัดเปิ้นได้จ้วยกำวันพูกนี่นะ แต่ครั้งนี้วันนี้มันบ่ตันแต๊ๆ บ่ตันหันฮูปพระอาจ๋ารย์เนาะ เอาละ เดี๋ยวถือโอกาสได้เข้าสาระธรรมนะ ได้จวนศรัทธาอู้ โดยเฉพาะวันพรุ่งนี้ เป๋นวันอัน เปิ้นฮ้องว่าเป๋นวันเกิดเนาะ ชาตกาลของพระเดชพระคุณหลวงปู่เกษม เขมโก เฮาคนลำปางเฮาตังหลายเนี่ย ต่างก็ได้ถือโอกาสน้อมบูชาสักการะอริยสงฆ์เจ้า จาวลำปางเฮาเนี่ย ทำกั๋นกู้ปี๋ วันตี้ 28 นี่นะ ไอ้ตรงเนี้ยเฮาก็เลยถือโอกาสตี้ว่าได้ปากั๋น ได้ไปแสดงออกเถิงความเคารพสักการะพระเดชพระคุณหลวงปู่เปิ้นเนาะ ฮะ อันนี้ใผนี่ เจ้า ไหว้สาเจ้า แม่ฟังอยู่เน่อ แม่หยัง แม่สมฤทธิ์เจ้า แม่สมฤทธิ์อยู่ตางใด พระอาจ๋ารย์บ่ได้นั่นกา บ่ได้เมมไว้กา บ่ได้เมมไว้กา แม่อัน จังหวัดน่านเจ้า เออ แม่ฟังแต่ฟังว่าอันสถานีไหนนี่ ดารุณีเจ้า หู ไปเถิงปู๊นเลยกาวันนี้ โอ้ ได้ยินถี่เหียว่ะ ได้ยินถี่เหีย แล้วอู้กับใผอยู่ฮู้ก่อนี่บ่าเดี่ยวนี้ เจ้าจ๋ำบ่ได้นะ อัน พระอาจ๋ารย์บวรมิตร เจ้าพระครูศรีบวรบัณฑิต แม่อันน่านอยู่อำเภอหยัง อำเภอสาเจ้า อำเภอหยังก่อ อำเภอสา อำเภอสากับเวียงสา อำเภอสา กะ จังหวัดน่าน บ้านห้วยม่วงเจ้า ห้วยม่วงเนาะ เจ้า แม่สมฤทธิ์น่ะ จ้ะ ชัดเจนดี แม่สมฤทธิ์เกยฟังพระอาจ๋ารย์มาก่อนก่อนี่ ฟังจ้ะ ฟังก่อนกะ อันไปได้เบอร์หยังมา แต่อะ แต่ ต้องขอบคุณในครูบาอาจ๋ารย์ตวย แม่ฟังทุกวันน่ะ กะ กู้รูปน่ะ แม่ฟังทุกวัน ชัดเจนดีเจ้า ดีละ ดีละ ฟังธรรมไปเน่อแม่เน่อ เจ้า เจ้า สาธุ ไหว้สาเจ้า สาธุเจ้า สาธุเจ้า โอ้ วันนี้สงสัยฮับโทรศัพท์ก่อนวันค่ำวันนี้นะ แม่น้อม แม่น้อม เจ้า ศรัทธาเวียงหนองล่องหายไปไหนจันเมิน เจ้า หายตี้ไหน โทรมาแล้วก็บ่ฮับอะ กะ ไปหายหมู่เนาะ แต่ไปหน่อยก็บ่ฮู้แต่ ตุ๊เจ้าบวชเมินเอียกะหายตั๋วได้กะมีฤทธิ์มีเดชเหรอ โอ้ เสียดายบ่ได้ปล่อยแต่วันพุธอะ หมากะ จะได้หมา ไปปล่อยได้อย่างใด เวียงหนองล่องนี่มันได้ โอ้ ฮะ ถ้ามีรถปล่อยนี่ตึกปล่อยแน่ กะ มาเลยกะ จะไก๋เหรอ เต็งโทรกู้เตื้อกู้เตื้อก็บ่ฮับ มันเป๋นเทปกะ ส่วนมากมันเป๋นเทปแหม พอช่วงไหน แต่ว่า เอ๊ะ นั่นแหละจ้ะ ช่วงไหนตี้บ่ว่าง ตี้ก๋านตี้งานก็จะเป๋นเทปเป๋นหลักแหม เจ้า กู้เตื้อนี่เตะโทรศัพท์ดู โอ้ ถ้าปะนี่ ฮะ เจอนี่ฮู้จักเลยอะ ฮู้จักเลย เอ๋ ลืมเอิ้นใส่ตวยนะ ถ้าฮู้จักกั๋น ฮะ ตั๋วปะกั๋น น้อยเนาะ ฮะ ตั๋วเปิ้นน้อยเนาะ แหละ อันก็ยังดีนะ ตั๋วน้อยนี่ ศรัทธาบอกตั๋วอ้วนนี่ หามานี่ ตั๋วเปิ้นอ้วน โอ้ ถ้า แล้วได้ผ่ออัน ตั๋วแล้วนี่เถาะ แล้วได้หันกะ เจ้า หันจากไหน เตื้อแล้ว หัน ประเดี๋ยวนี้สตางค์เน็ตบ่มี อ๋อ หันจากเฟซบุ๊ก ดีละ แม่น้องสบายดีเนาะ เจ้า เจ้า สาธุ เจ้า เข้านะ สาธุ สาธุเจ้า แล้วอยู่ดีมีสุขเน่อ ก็ถือโอกาสนี้ศรัทธา ทักทายศรัทธาตวยนะ จากคลื่นสีขาว ในแม่ข่ายของสถานีแต่ละตี้แต่ละแห่ง ต้องขอบคุณครูบาอาจ๋ารย์ แล้วก็ศรัทธาญาติโยมแม่ข่ายตวยเน่อ ตี้ได้เชื่อมสัญญาณเถิงศรัทธาญาติโยมในวันนี้เนาะ ศรัทธาเวียงหนองล่องแหมคนนึ่งแล้ว แม่ศรีธร เจ้า ไหว้สาเจ้า ท่านอาจ๋ารย์ เจ้า บ่ได้โทรมาเมินแล้วนี่ น่ากะเจ้าก็บ่ได้ยินจักเมินละเจ้า กะบ่ได้ยินเนาะ วันนี้ครูบาอาจ๋ารย์เปิ้นอันได้อันเชื่อมสัญญาณหื้อ กะดังไปทั่ว เจ้าว่าบ่ได้ยินเสียงท่านอาจ๋ารย์จักเมิน เจ้าโทรไปอะหยังเตื้องอะ อัน กะ เมื่อวันน่ะ ว่า เอ๊ะ บ่ได้ยินเสียงเมิน จะถามเขาก่อน ก็ เนี่ย ง่อมเหมือนกั๋นละ ก็ กะ หนาวกว่าเจ้าลำปาง บ่เถิงกับหนาว จะเย็นๆ อยู่ เจ้า เจ้า แต่ช่วงนั้นหัวแลงหัวหยังนี่ ถ้าออกไปตางนอกนี่เย็นอยู่ หนองล่องนี่หนาวเจ้า หนาวแล้วอี้ เจ้า หนาวก็นั่งผิงไฟเผาข้าวหลามมากะ ลำปัตตะระ อ๋อ ฮ้อนๆ นี่นะ อ๋อ อยู่ในห้องห่มผ้าดีกว่า อุ่น ผิงไฟก็มันจะย่าม เจ้า ดีละ บุญฮักษาเน่อ แม่ศรีธรเน่อ เจ้า ไหว้สา เจ้า เจ้า สาธุเจ้า เอาละ ศรัทธา ใจ๋ๆ โทรมาทักทายกั๋นหน้อยนะ บ่ได้ปะกั๋นเมินแล้วนี่ คลื่นสีขาวนี่นะ โอกาสได้ศรัทธา ทักทายศรัทธาจากละปูนเจียงใหม่ แม่ขจาร แม่สวย เจียงฮาย แป้ น่านนะ ไปทั่วเลยกั๋นแล้วกั๋นนะ วันนี้นะ ฮะ ศรัทธาบ้านไก๋ โอ้ โทรยากโทรแก้น กะ อันอย่างแม่ เป๋นสิบกว่าสาย กะ อย่างแม่ อันแม่น้อมเปิ้นว่า อันแม่น้อมเปิ้นว่าตะกี้ เต๊กเนี่ยก็ได้ เอี้ย เต๊กเนี่ยก็ได้ เอี้ย หนาวอะ ตะปุ้นน่ะ ตาสี หนาวกะเจ้า แม่นอนห่มผ้านี่ลูก โอ้ เป๋นดีอิจฉาแต๊ จะถานอนห่มผ้าฟังธรรมะนี่นะ จะถานอนห่มผ้าตุ๊เจ้านี่มันได้หลับมันเตี้ยแหละ ศรัทธาไปทำบุญอะหยังมาเนี่ยฮะ ก็ว่านั่นน่ะ โอ้ ว่าก็ว่า แต่มันเป๋นบุญอะหยัง นั่นแหละ เป๋นบุญอะหยัง บุญส่งผลนะนี่นะ โอ้ 10 จาติก็บ่ปะฉันแล้ว บ่ปะแหละ บ่ปะแหละ ศรัทธาอัน นอน ฟังแล้ว โอ้ ดีอกดีใจ๋ นอนห่มผ้าฟังธรรมนี่นะ ตุ้ย บุญส่งผลแต๊ หยังพระครู ต้านพระครูขอไอ้แต๊ เดี๋ยววันดีคืนดี แม่จ้ะ แม่ว่า โอ้ย บ่มี มัน ถ้าบ่ปะฉันแล้วอีกอะ เดี๋ยววันดีคืนดี อันพระครูจะห่มผ้าเตศน์พ่อง ดีละ ดีละ ชัดเจนนี่นะแม่นะ เจ้า ชัดเจนดี เจ้า เจ้า สาธุ ทักทายกั๋นเนาะ แม่ก็ว่าใผไปแอ่วแต๊ฮะ ก็ยังมาลงนี่มันได้จะไก๋ ก็มันมีใผไปอะ กะ เดินมา เดินมาก็ได้รถตี 2 ตี 3 มาเถิงมันนี่พอเดียว ปะโถ สังโฆ แต่แบบยังก็แข้งขาก็อ่อนพอดีกะ เป๋นหยังส่งใจ๋อันถวายสักการะบูชาหลวงพ่อเกษมแล้วก็แล้วกั๋นเน่อแม่เน่อ เออ นั่นเนาะ ดีละ บุญฮักษานะ วันใดนะ วันซืน หมู่เขาก็จวน เขาจะไปแต้ม ไปแต้ม เออ อ๋อ ถ้าไปมันผูกปะพระอาจารย์แน่นอน ไปวันตี้ 27 นี่นะ เปิ้นเริ่มแหละ เจ้า เปิ้นเริ่ม วันนี้ก็เริ่มละ 3 วันก่อนกะ เจ้า วันพูกแห่ขบวน พูกนี่นะ พูกไปปะกั๋นปู๊น เวลาไป ไป อันใดไปจะไปปะกั๋น พระครูจะปะ ปะ โอ้ เออ ถ้าไปเถิงปะแน่นอนน่ะแม่ ดีละ สาธุเน่อ แล้วจะแอ่วกำเตี้ยน่ะ นั่นนะ เจ้า มันเป๋นหยัง มันเป๋นหยัง ถ้าจะได้ก่อน เดี๋ยวมีโอกาสปะกั๋น โอเค สาธุเน่อ เจ้า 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 ไหว้สา สาธุ เจ้า อ่ะ ศรัทธาอันโทรมานักหนา อันฮับตันพ่องบ่ตันพ่องนะ ว่ากั๋นในนั้นเน่อ ศรัทธาเน่อ เออ ว่ากั๋นในนั้น อันตี้อันสายซ้อนพ่องหยังพ่องอี้นะ ก็ว่ากั๋นไปนะ เดี๋ยวเน่อ เดี๋ยวเน่อ พระอาจารย์ฮับอันสนทนากั๋นก่อน ฮะ ศรัทธาบ้านไก๋ ศรัทธาบ้านไก๋ ไก๋แต๊ไก๋ว่า ป่าไข่ใต้นี่บ่ได้ นึกว่าถ้าเราพูดจ๋ำช่องแม่บ่ได้เลย จ๋ำได้หมด โทรศัพท์มันเก่งจะต๋าย เจ้า ท่านพระครูเจ้า เจ้า โยมแม่ก็นอนฟังน่ะ นอนฟังพระอาจารย์ก็เนี่ย นอนห่มผ้าตั๋ว เดี๋ยวนี้ก็เลย เดี๋ยวลุกขึ้นนั่งเนี่ย ตอนแรกก็นอนห่มผ้าอยู่เนี่ย นอนห่มผ้าตั๋วสบายเนาะ เจ้า สบายแท้ว่า อากาศเย็นๆ เออ โอ้ ทำบุญ เพลิน อย่างไรเนาะ นอนฟังธรรมตรงนี้เนาะ สุขใจ๋แต๊นะ อี้นะ เปิ้นฮ้องว่าอันนี้บ่เป๋นอานิสงส์แห่งบุญ มันจะเป๋นหยังเนาะ เจ้า เจ้า สบาย ใค่หัวตวยเวลา ท่านพระครูตลกก็ใค่หัวแฮะ มีตุ๊เจ้าเตศน์เถิงมุ้งเถิงหมอนนี่นะ ดีละ ศรัทธาอันมีความสุขใจ๋เนาะ เจ้า สะสมความสุขกั๋นบ่อยๆ ความตุ๊กข์มันจะบ่ได้เข้ามาเน่อ เจ้า เจ้า สาธุเจ้า เจ้า สาธุเจ้า สาธุเจ้า สาธุ ท่านพระครูฮักษาสุขภาพไว้พ่องนะเจ้าเนาะ หน้าหนาวนี้เนาะ สาธุเจ้า เจ้า สาธุ อู้เถิงงานวันพูกนี้นะ ก็มีส่วนราชก๋าน ในส่วนของอันพระสงฆ์องค์เณรเนาะ ส่วนเอกชน ศรัทธาจาวบ้าน ฮะ ศรัทธาบ้านอุโมงค์ แม่เต็ม หายไปไหนเจียนเมิน แม่เต็ม เสียงแม่เต็มเบาๆ เบาไปปลดก่อนน้ำนอง ฮะ น้ำท่วม น้ำท่วมไหน เอาปลดก่อนใน มันท่วมใต้ปู้นกะ เสียงแม่เบาๆ เจ้า สบายดี ต๋ามอัตภาพของตุ๊เจ้านี่กะ อยู่ต๋ามอัตภาพ แต่ก็แข็งแรงดีอยู่ แม่ติ๋มสบายดีมั้ยก่อ ฮะ 70 ป๋าย บ่ได้หน่อยเดียว โอ้ จะเถิง 100 เดี๋ยวเหรอ เปิ้นฮ้องว่า อันพระพุทธเจ้าเวลาถามว่า เธอรักษาธาตุขันธ์ของเธอยัง ธาตุขันธ์ของเธอเป็นไปได้อยู่หรือ อย่างเงี้ย พระพุทธเจ้ามันจะถามเยียะนะ ก็ดีละ บุญฮักษานะแม่เน่อ เจ้า เสียงแม่ติ๋มมันอุโมงค์เบาๆ นะ หน่วยราชการ ข้าราชการ พลเรือน ประชาชน เอกชนต่างๆ เนี่ย ต่างก็น้อมระลึกนึกถึงพระเดชพระคุณหลวงป้อเกษม เขมโก เนาะ ในแต่ละปี๋ 27 28 29 โดยประมาณเนี้ย ก็ได้ถือโอกาสถวายสักการะปู๋จา น้อมระลึกนึกถึงองค์ของหลวงปู่เกษมเปิ้นด้วยเสมอ ดังนั้นเนี่ย เวลาเฮาระลึกถึงหลวงปู่เกษมนะ ศรัทธานะ เปิ้นอยู่อันป่าเหี่ยวเนาะ สุสานไตรลักษณ์ คือบารมีของหลวงป้อเปิ้นเนี่ย เปิ้นฮ้องว่าเปิ้นสร้างบารมีมาเพื่อความสงบ เพื่อความสงบของเปิ้น อยู่วัดอยู่วาก็บางทีก็บ่ใจ้สงบนะ ศรัทธานะ เพราะภาระหน้าตี้มันหนัก โดยเฉพาะเจ้าอาวาสเนี่ย ภาระหน้าตี้หลากหลาย ทำแต๊ก็บ่ได้มีเวลาเป๋นของตั๋วเอง บ่ทำก็บ่ได้ ด้วยภาระหน้าตี้นะ ทุกสิ่งทุกอย่างเนี่ย มันต้องบริหารจัดก๋านทุกอย่างเกี่ยวภายในวัดเนาะ พระเดชพระคุณหลวงป้อเปิ้นเองเนี่ย เปิ้นมองเห็นความสับสนวุ่นวาย มองเห็นความคลุกคลีโดยหมู่คณะ บ่มีเวลาตี้จะได้ประพฤติปฏิบัติธรรมแบบเต็มเม็ดเต็มหน่วย คือปลีกวิเวก เข้าสู่ก๋านประพฤติปฏิบัติในส่วนของสมถกรรมฐานและวิปัสสนากรรมฐาน เปิ้นก็ทิ้งนะ ทิ้ง เปิ้นฮ้องว่าจาใดอะ ทิ้งในเรื่องของก๋านปกครอง ในเรื่องของก๋านอยู่วัดอยู่วา อันนี้สมัยเก่านะ ศรัทธานะ แล้วหลวงป้อเปิ้นก็มีจริยวัตร มีความชอบในเรื่องของความสันโดษอยู่แล้ว เวลาเปิ้นอยู่ไหน ตังใดเนี่ย คนก็มักจะไปหาเนาะ อยู่วัดอยู่วา คนก็ไปหา บ่มีเวลาเป๋นของตั๋วเก่า แล้วสิ่งตี้คนบ่ค่อยไปตี้สุด คนกลัวตี้สุดคือป่าเหี่ยว หลวงป้อเปิ้นจึงเลือกป่าเหี่ยวนะ คือมันวิเวกสุดละ เดินเข้าไปหาความวิเวก ความเงียบสงัด คือปลอดจากก๋านคลุกคลีโดยหมู่คณะ อยู่เพียงลำพังอันของหลวงป้อเอง ฝึกฝนฝึกหัด ซึ่งหมู่เฮาตังหลายเนี่ย ได้มีความภาคภูมิใจ๋ แล้วก็เฮาตังหลายเนี่ยก็จะเข้าใจ๋กั๋นว่า อันหลวงป้อเปิ้นนั้นเป๋นพระอริยสงฆ์ เป๋นพระอริยสงฆ์นะ ตี้ฝึกฝนฝึกหัดปฏิบัติตั๋วเอง น้อมเข้าไปสู่ก๋านตัดวงจรของก๋านเวียนว่ายต๋ายเกิด ศรัทธาตี้ฟังรายก๋านของพระอาจ๋ารย์ส่วนมากน่าจะเกยหัน เกยไปกราบ เกยไปทำบุญหลวงปู่เปิ้น น่าจะหลายรอบหลายครั้ง ตั๋วของพระครูเองเนี่ยนะ ก็น่าจะหลายครั้งเหมือนกั๋นนะ ต๋อนตี้ไปสุสานไตรลักษณ์สมัยก่อนปู๊น มันเป๋นป่าไผ่เนาะ สมัยแรกๆ นั่นน่ะนะ ช่วงหลังก็มีศรัทธาญาติโยม ปิ้นก็ได้อันทำกุฏิหลังน้อยๆ อันน่ะ กระต๊อบกระท่อมหลังน้อยๆ นะ น้อมถวาย เพราะพระเดชพระคุณหลวงป้อเปิ้นอายุพรรษาก๋านนักหยังนักเนาะ ก็จะต้องจ้วยกั๋นฮักษาดูแลนั้น หมู่เฮาตังหลายเนี่ย ก็จะเข้าไปกราบพระเดชพระคุณหลวงป้อ ซึ่งเปิ้นนี่เป๋นผู้ตี้มีบารมี บำเพ็ญบารมี เช่น ในเรื่องของหยัง ในเรื่องของความวิเวก ฝึกฝนฝึกหัดปฏิบัติ แล้วก็หลวงป้อเองเนี่ยเป๋นคนตี้มีเมตต๋านะ เมตต๋าบารมีก็มี เพราะหลวงป้อเองก็เป๋นคนตี้มีทานบารมีก็ทำ ศีลบารมีก็ทำ โดยเฉพาะตั๋วเนกขัมมะบารมี เนกขัมมะคือออกเลยนะ ออกจากวัด ออกจากวา ออกจากสังคม ออกจากภาระหน้าตี้ของก๋านบริหารโดยทั่วไป แล้วก็ฝึกฝนฝึกหัดจิตใจ๋ แล้วก็อธิษฐานจิต สร้างอธิษฐานบารมีตวย แล้วเวลาใผไปเนี่ยเนาะ คือหลวงป้อเนี่ย นอกจากต้องก๋านความวิเวกแล้ว ตั๋วหลวงป้อเองก็มีเมตต๋า จริงๆ อะ หลวงป้อเองบ่ฮับใผก็ได้ บ่ฮับแขก บ่ฮับหยังก็ได้ แต่ผู้คนเนี่ยไปหาหลวงป้อด้วยความหวัง หวังว่าหลวงป้อคงจะแสดงธรรมหื้อเฮาตังหลายเนี่ยได้เข้าอกเข้าใจ๋ในหลักของพระพุทธศาสนา แล้วก็ยึดถือหลวงป้อเป๋นแบบอย่าง ก็ปากั๋นเอาเข้าของ บูชาด้วยอามิสบูชา ด้วยเข้าของเงินคำธูปเตียน ขนมข้าวต้มหยังต่างๆ ไปนักเนาะ ศรัทธาเนาะ นักเลยทีเดียว พอมีคนเอาไปถวายนัก หลวงป้อเนี่ยจะได้อะ ต๋อนตี้พระอาจ๋ารย์เป๋นเณรเนี่ย ยังได้ฮับอานิสงส์ตี้หลวงป้อเกษมเนี่ย หื้อคนส่งขนมขบเคี้ยวหยังต่างๆ เนี่ย ไปถวายตี้วัดสวนดอก ต๋อนนั้นพระอาจ๋ารย์เป๋นเณร เฮียนอยู่ตี้วัดสวนดอก เฮียนภาษาบาลีอยู่ตี้หั้น ก็ยังได้ฉันขนม จ๋ำบ่ผิดก็เป๋นขนมปี๊บ ตี้คนเอาไปถวายนะ ว่าหลวงป้อนำไปถวาย แล้วก็ทุกสำนักตี้มีเณรมีพระนักๆ เนี่ยนะ หลวงป้อก็จะหื้อคนเอาไปถวาย แล้วก็มันนักเนาะ ศรัทธาคนใดมา นอกจากเอาไปถวายแล้วเนี่ย ยังได้ของปิ๊กมาตวย คือจะใด คือหลวงป้อเห็นว่ามันของมันนักอะ หลวงป้อก็เลยแจกจ่าย คนนั้นมาก็เอาอันขนมหื้อ หนึ่งห่อ สามห่อ แปดห่อ เก้าห่อ คนนั้นมาธูปนักก็หื้อธูป เตียนนักก็หื้อเตียน คือหลวงป้อหื้อทุกอย่าง ตั๋วศรัทธาก็เข้าใจ๋ว่า หลวงป้อเนี่ย บอกหวยบอกแชร์ ใบ้หวยใบ้แชร์ แล้วก็ไปตี๋กั๋น ถูกกั๋นนักหนาเหมือนกั๋นนะ ตี้ถูกเพราะหยัง เพราะว่าคนไปหาหลวงป้อเนี่ย มันบ่ใจ้เป๋นอันหลักสิบ หลักร้อยหรอก มันเป๋นหลักปันน่ะ ต่างคนต่างไป หลวงป้อก็หื้อทุกคน หื้อทุกคนเลยนะ แล้วคนแต่ละคนเนี่ย ร้อยคนปันคน มันไปตี๋มันก็ต้องถูกอยู่แล้วเนาะ ศรัทธาเนาะ ก็เลยไปเข้าใจ๋ว่าหลวงป้อเปิ้นบอกหวยแม่นนะ มันก็แม่นแต๊ก็เพราะว่าแต่ละคนมาหื้อมันจะเหมือนกั๋นเนาะ หื้อจ๋ำนวน แต่คนไปตี๋เอาคนเดียว ไปตี๋ความคนเดียวอี้แน่ หรือบางทีเวลาไปก็ไปสองคน ห้าคน 10 คน 20 คน หยังก็ว่าไป ก็ไปนับจ๋ำนวนคนกั๋น แต่หลวงป้อเองเนี่ย เปิ้นมีเมตต๋า มีกรุณาธรรมอยู่ในใจ๋ของหลวงป้ออยู่แล้วเนาะ ก็อันเปิ้นฮ้องว่าโปรดลูกโปรดหลานนะ โปรดลูกโปรดหลานเนี่ย หื้อมีความสุขก๋ายสุขใจ๋นะ พอได้ไปกราบไปเห็นไปหลวงป้อ แต่ส่วนมากตุ๊เจ้าเองเนี่ย หลวงป้อก็บ่ค่อยอันหื้อไปกราบเปิ้นเต้าใดอะ ตุ๊เจ้านี่นะ เพราะอันหลวงป้อเปิ้นว่าจะใด เปิ้นว่าอัน มันเป๋นตุ๊เจ้าเหมือนกั๋นนะ แต่คนเฮาเป๋นตุ๊เจ้า มาหากั๋นเนี่ยหยัง มาไหว้กั๋นเนี่ยหยัง อยู่วัดอยู่วา ใผวัดใผวัดมัน ตี้ใผตี้มัน ไป ปฏิบัติฝึกหัดตั๋วเอง เป๋นตี้จั้งตี้เปิ้งของศรัทธาญาติโยมอี้นะ ดังนั้นเนี่ยก็จะเน้นหนักไปตี้ศรัทธาญาติโยม ตี้ไปกราบหลวงปู่เปิ้น แล้วซึ่งเฮาก็ได้เห็น มันก็เห็นปริศนาธรรม ตี้หลวงปู่เปิ้นได้เขียนเป๋นคติธรรม เป๋นปริศนาธรรม เป๋นกุศโลบาย เฮาก็ไปอ่าน ไปหัน ไปตี๋ความ ไปอธิบายความตี้หลวงป้อเปิ้นได้พร่ำสอนไว้ ซึ่งธรรมเทศนาของหลวงป้อเองทุกปี๋ ในวันเกิดของหลวงป้อวันตี้ 28 พฤศจิกายนเนี่ยนะ หมู่เฮาคนลำปางได้ยินแน่นอน เกยได้ยินแน่นอน หรือศรัทธาตี้จากจังหวัดอื่นๆ เนาะ มีโอกาสได้แวะเวียนมากราบนมัสการพระเดชพระคุณหลวงป้อเกษม เขมโกนี่นะ หลวงป้อก็จะแสดงธรรมอยู่บ่อยๆ เนี่ย ศรัทธาก็ต้องดูว่า ก๋านใจ๊ชีวิตของหลวงป้อเกษม เขมโก แม้ตั๋วของหลวงป้อเองจะปลีกวิเวก แต่อันหลวงป้อเองก็ได้สร้างคุณูปการ เช่นโรงพยาบาลนะ โรงพยาบาลอันตึกหลวงป้อเกษมเนี่ย ก็หลวงป้อก็ได้มีเมตต๋าเนาะ ได้มีกรุณาธรรมต่อพระสงฆ์องค์เณรนะ เป๋นห้อง เป๋นตึก เป๋นตึกพระสงฆ์นะ เป๋นตึกคณะสงฆ์ พระสงฆ์ป่วยหรืออาพาธอย่างต่างๆ ก็ไปพักไปอาศัยตี้หั้น แล้วบ่าเดี่ยวนี้เนี่ย ก็ยังมีศรัทธาจาวบ้านก็มีเหมือนกั๋นนะ ตี้ไปฮักษาตึกหลวงป้อเกษม เขมโกนั่น อันนี้ก็ถือว่าเป๋นประโยชน์เนาะ บางทีเฮาจะมองว่า อันพระสงฆ์องค์เณรต่างๆ โดยเฉพาะหลวงป้อหลวงปู่ เกจิอาจ๋ารย์ตังหลายเปิ้นมีบุญบารมีตังนี้ ศรัทธาเอาเงินทอง เอาเงินคำกำเกี้ยไปถวายเปิ้นนัก เปิ้นก็หื้อเอาไปสร้างสาธารณูปโภค สาธารณูปการ อันเป๋นประโยชน์ต่อตึงพระสงฆ์องค์เณร ตึงศรัทธาญาติโยม แม้กระทั่งตี้หาดใหญ่มันก็สงขลา น้ำท่วมบ่าเดี่ยวนี้นี่นะ ท่วมเป๋น 5 เมตร 10 เมตร โอ้ ศรัทธา หลังคาเปลี่ยน เปลี่ยนหลังคาวิ่นวิ่นวิ่น ใผอันทำบ้านต่ำ จ๋มหมดเลย ตี้หันต๋ามภาพต๋ามหยังหันแล้ว โอ้ย คนประสบอุทกภัยเนาะ ประสบภัยน้ำท่วม ท่วมหั้นพ่อง ท่วมนี่พ่องนะ ตางเหนือเฮาก็มีไหนอะ มีน่าน ก็มีน่าน มีเจียงฮาย เจียงใหม่ ลำปางก็มี ปี๋ก่อนนี่ก็ปี๋แล้วนี่นะ ดังนั้นเนี่ยมันก็ยังบ่นักหนาขนาดนี้ หมายถึงว่าจ๋มขนาดนี้นะ หรือจ๋มก็เพียงแค่บ้านหลังเดียว บ้านจั๊นเดียวอี้แน่ จั๊นสองยังปอไหว แต่เฮาไปดูอันสงขลาหาดใหญ่ โอ้ย หันแล้วเอ็นดูแต๊ น้ำมันหยังมานักแต๊นักกว่าเนาะ มันมีตี้ไปก็จะใด เฮาก็บ่ เฮาบ่ได้อยู่ในพื้นที่ ว่าอันธรรมชาติของน้ำเนี่ย จริงๆ แล้วมันจะตกนักตกน้อยก็ต๋ามอะนะ ศรัทธานะ ถ้าเฮาอันมนุษย์เฮาเนี่ยบ่ไปสร้างสิ่งก่อสร้างกีดขวางตางน้ำ ในสมัยโบราณมันก็ไหลของมันไปโดยธรรมชาติ ไหลลงสู่ทะเลเนาะ แต่ในปัจจุบันเนี่ย บ้านเมืองตี้เจริญนะ ถนนหนตางเจริญ ก็สร้างถนนขวางตางพ่อง สร้างบ้านสร้างเรือน สร้างตี้อยู่อาศัยขวางตางพ่อง น้ำมันมีตี้ไปโดยสะดวกอะ อันนี้เฮามองแหมมุมนึ่งนะ ศรัทธานะ แล้วก็อันประกอบกับเกิดพายุนะ ซึ่งพายุเนี่ยมันมาเป๋นลูก เป๋นลูก เป๋นชุด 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 ช่วงเนี้ยในภาคใต้แทบจะทุกปี๋ เพราะว่าเวลาฝนตกเนี่ย มันจะจากเหนือไปถึงใต้ ใต้เนี่ยจะได้ฮับผลกระทบทีหลังเปิ้นเนี่ย หันแล้วก็เป๋นตี้เอ็นดูเนาะ ศรัทธาเนาะ บ่ว่าภัยแล้งก็ต๋าม น้ำท่วมก็ต๋ามเนี่ย มันเดือดร้อนตึงนั้นน่ะ ศรัทธานะ แม้กระทั่งภัยหนาวเนาะ หนาวก็เดือดร้อนเหมือนกั๋นนะ เนี่ยมันเหมือนตี้พระพุทธเจ้าตรัสไว้ในทางสุดโต่งอะ ฝนตกหนักไปก็น้ำท่วมเดือดร้อน นะ บางคนเนี่ยบ้านบ่ฮู้อยู่ตรงใดละ ปิวไปหมดละ พัดพาไปหมดละ ทรัพย์สมบัติบ่ต้องอู้เถิง แล้วก็บางคนบางครอบครัวเนาะ ถูกน้ำพัดพาไป มันน่าจะได้ศรัทธา มันน่ากึ๊ดเนาะ น่ากึ๊ดตรงตี้ว่า อุทกภัยเหล่าเนี้ยมันเป๋นธรรมชาติ ใผก็บ่อยากใค่หื้อเกิด น้ำท่วม เฮาก็บ่อยากหื้อเกิด ภัยแล้งก็บ่อยากหื้อเกิดนะ แล้วก็อันหนาวจัดก็บ่อยากหื้อเกิดเช่นเดียวกั๋นนะ ถ้าเป๋นน้ำท่วมเนาะ น้ำท่วมอย่างเนี้ย มันหนักหนานะศรัทธานะ ขึ้นไปจั้นหนึ่งจั้นสอง มิดหลังคานี่มันจะเบาๆ ละ เห็นแล้ว โอ้ย นั่นหมู่เฮาตังหลาย ศรัทธาตังหลาย ก็มีหลายหน่วยงานเนาะ ภาคประชาชน ภาคเอกชน ภาครัฐบาล ทุกภาคส่วน โดยเฉพาะพระสงฆ์ ทำหื้อเฮาหันต๋ามภาพพระสงฆ์เนี่ย ลุยน้ำลุยโคลน บางวัดตี้ศรัทธาเนี่ยเป๋นผู้สร้าง อาจจะสร้างสูงหน้อยนึ่งเนาะ อยู่ในตี้ปลอดภัย เป๋นตี้พักอาศัยของศรัทธาญาติโยม เพราะตี้อื่นตี้ไปพักตี้ไหน มันมีตี้พักแล้ว เนี่ย บางคนเนี่ยบอก โอ้ย วัดสร้างไปอย่างล่มปะเหลือ อย่างแต๊ใหญ่ว่าเนี่ย พอมีปัญหาจะเยียะกะ จะไปอาศัยตี้ไหน ก็อาศัยตี้วัดนั่นน่ะ เป๋นตี้กิ๋น ตี้นอน ตี้หลับ ตี้อยู่ ตี้อาศัย ชั่วครั้งชั่วคราว พระสงฆ์องค์เณร ในฐานะตี้ยังมีก๋ำลังก๋ายอยู่ ก็อดบ่ได้ละศรัทธานะ อดบ่ได้หรอก จะต้องลงไปจ้วยศรัทธาญาติโยม บางคนก็ตำหนิติเตียน ว่าบ่ใจ้กิจของสงฆ์ไปเนี่ย หยังบ่เกี่ยวกั๋นอี้แน่ เนี่ยจะได้ จะหื้ออันตุ๊เจ้านิ่งๆ เฉยๆ ก็จะได้ บางเรื่องก็เฮาจะไปลืมนะ ว่าพระสงฆ์ก็อาศัยจาวบ้านอยู่นะ จาวบ้านเกื้อกูลมาโดยตลอด ดังนั้นเนี่ย ในเมื่อศรัทธาจาวบ้านเดือดร้อน พระสงฆ์ก็อดบ่ได้แน่นอน จ้วยเต็มตี้ตวยก๋ำลัง บ่มีจตุปัจจัย พระสงฆ์ก็อาศัยเนี่ยก๋ำลังก๋าย หนุ่มพ่องแน่นพ่อง ก็ไปจ้วยกั๋น พายเฮือจ้วยพ่อง นั่งเฮือจ้วยพ่อง ไปแจกถุงยังชีพพ่อง ไปทำหน้าตี้ของอันพระสงฆ์องค์เณรเช่นเดียวกั๋นนะ ศรัทธาญาติโยม เวลาหลายคนหลายผู้เนี่ย มันบ่ได้กึ๊ดหยังเนาะ อยากใค่ว่าก็ว่า อยากใค่ด่าก็ด่า โดยลืมเถิงความเป๋นจริงไปว่า วัดบ้านพึ่งพาอาศัยซึ่งกั๋นและกั๋น ศรัทธาจาวบ้านน้ำท่วมน้ำปัด ทรัพย์สมบัติบ่เหลือสักอย่าง แล้วจะหื้อพระสงฆ์นิ่งเฉย บ่ดูดำดูดีได้จาใดอะ มันก็ต้องเข้าไปจ้วยเหลือกั๋นเนาะ บ่ใจ้ว่าอันหลับต๋าปิ้ม ปิ้ม ปิ้ม บ่สนใจ๋ จะบรรลุนิพพานวันนี้มันถูก ถ้าทำได้ก็ดีนะ แต่มันจะบรรลุวันสองวันนี่บ่ได้หยังอะ ในคราวเดือดร้อนมันก็จะต้องไปจ้วยเหลือ เหมือนสมัยแต่ก่อนมันก็ พอมีปัญหาเรื่องศึก ข้าศึกสงคราม ตุ๊เจ้าหลวงป้อตี้มีความฮู้ความสามารถ สึกขาละเพศ เป๋นแกนนำ เป๋นแม่ทัพซ้ำ อี้แน่ แต่เฮามองหลายๆ มิติ มองหลายๆ มุมเนาะ ว่ามันมีความเกื้อกูลกั๋น โดยนัยยะของสังคม จ้วยกั๋นดูแล จ้วยกั๋นผ่อ เป๋นอันผู้ตี้สามารถพึ่งพาอาศัยได้ วัดวาอารามพระสงฆ์องค์เณร เป๋นตี้พึ่งทางด้านจิตใจ๋ยังบ่ปอ เป๋นตี้พึ่งจิตใจ๋ในเรื่องของร่างก๋ายตวย ไปกิ๋นตี้ไหน ไปนอนตี้ไหน ไปถ่ายตี้ไหน ถ้าบ่มีวัดตี้ศรัทธาได้ปากั๋นสร้างขึ้นมาอย่างมั่นคงแข็งแรง อันเนี้ยบางทีบางคนก็ไปหันประโยชน์ก็ต่อเมื่อตั๋วเองมีภัย แต่คนตี้เปิ้นได้กึ๊ดพิจารณาถ้วนถี่ เปิ้นจะมองหันว่าเป๋นตี้เปิ้งของศรัทธาญาติโยม เป๋นตี้เปิ้งของคนทั่วไป บ่ว่าศาสนาไหน พอได้ฮับความเดือดเนื้อร้อนใจ๋ พระสงฆ์บ่เกยปฏิเสธ วัดวาอารามบ่เกยปฏิเสธ ดูแลกั๋นหมดทุกคน อันนี้เปิ้นฮ้องว่า เป๋นเพราะอิทธิพล เป๋นเพราะพระสงฆ์องค์เณรเหล่านั้น ศรัทธาญาติโยมชาวพุทธเหล่านั้น ได้อบรมบ่มเพาะ ศึกษาเล่าเฮียน ปากั๋นฟัง ปากั๋นปฏิบัติ อันนี้คือก๋านปฏิบัตินะ ลงมือทำอย่างจริงจังอะ มันมาจากใจ๋ ใจ๋มีกรุณาธรรม เห็นคนอื่นเดือดเนื้อร้อนใจ๋ ลำบากลำบน ทนบ่ได้ จะต้องไปจ้วย เป๋นคนตี้มีกรุณาธรรม เนี่ย ตี้เฮาหันเนี่ย ถามว่าจะมีประเทศไหนมันจะจ้วยกั๋นได้ขนาดนี้ ศรัทธา มี ก็ แล้วถุงยังชีพเนี่ยก่ำลังหลั่งไหลกั๋นไปแน่นหนา นะ แน่นหนาเลย ไปจ้วยกั๋นเต็มตี้ ก็หวังเป๋นอย่างยิ่งว่าเพื่อตี้จะบรรเทาความทุกข์ลำบากของผู้ประสบภัยได้พ่อง แต่จะหื้อไปอันจ้วยเหลือเปิ้นทุกสิ่งทุกอย่างเนี่ย มันบ่ได้ มันก็ เพราะว่าทุกสิ่งทุกอย่างเนี่ย มันไปกับน้ำหมดแล้ว แต่หมู่เฮาคนไทยบ่ละเลยกั๋น มีนึ่งก็จ้วยนึ่ง มีสองก็จ้วยสอง มีหยังก็จ้วยกั๋น ดูแลกั๋น ในคราวเนี้ย เฮาจะหันน้ำจิตน้ำใจ๋ น้ำใสใจ๋จริง มิตรแท้ มิตรเทียม ก็ดูต๋อนความลำบากนี่แหละ ศรัทธานะ เปิ้นลำบาก เฮาก็ต้องหาโอกาสได้ไปจ้วยเหลือ ได้ดูแล ได้แบ่งปั๋นในสิ่งตี้เฮาปอมีอยู่ ต่อหื้อเฮาบ่มีบ่นักบ่หนาหยัง แต่เมื่อใดก็ต๋าม เปื้อนมนุษย์ตวยกั๋นได้ฮับความเดือดเนื้อร้อนใจ๋ เฮาก็บ่นิ่งเฉย ปากั๋นจ้วย จ้วยนึ่ง จ้วยสอง จ้วยสาม จ้วยกั๋นคนละเล็กละน้อย อันเนี้ยเปิ้นถือว่าเฮาตังหลายเนี่ยเป๋นคนตี้ว่ามีความพร้อมเนาะ มีความสะดวก แล้วก็มีจิตใจ๋ตี้มีเมตต๋าอยู่เสมอเสมอเนาะ ในก๋านตี้จะจ้วยเหลือเปื้อนมนุษย์ตวยกั๋นนะ เลยบ่ได้อู้เรื่องของกรุงกบิลพัสดุ์สักกำวันนี้นะ หลายๆ ท่านตี้บ่ได้หันหน้าพระอาจ๋ารย์ ก็อย่างตี้บอกมาในต๋อนต้นรายก๋านนั่นนะว่า เล่นไปเล่นมา กดไปกดมา เออ นั่นหายไปเหียแล้ว บ่ฮู้ว่าเอาฮูปตั๋วเองขึ้นมาจาใดนะ ศรัทธาเนาะ เอาเป๋นว่าเดี๋ยวพระอาจ๋ารย์ลองผิดลองถูกของกำนึ่งนะ ทักทายศรัทธาก่อนนะ แม่เรนู ชัยวงศ์เนี่ย ทักทายมา ปี้บัวคำ ปี้ชัยวงศ์ แม่พิสมัย ศรีเทพธำรง ต๋อนแรกเสียงบ่ชัด เพราะพระอาจ๋ารย์ไปปิดคนเดียว กดไปกดมา แม่สมควร ใจ๋น้อย แม่บัวตอง อินสุวรรณ โยมกรอุมา ปัญญาคำ แม่เพ็ญ กาฟาง แล้วก็แม่สุนันทา กาดี แม่มาลี ขนมไทย โยมคำสุข โยธิน แล้วก็แม่เล็กประหยัดนะ แม่เล็กประหยัด แม่เล็ก เดี๋ยวพระอาจ๋ารย์เดินทางเข้าอยุธยาวันตี้ 4 นะ จ๋ำไม่ผิดไปพักโรงแรมอะไรเนี่ย ทางมหาลัยเขาจัดไปพัก คณะทำงานนะ ไปพักโรงแรมอะไรนะ อะไร โมโตเฮาส์ อะไรสักอย่างนี่แหละ น่าจะไปพักตี้นั่นกี่คืนนะ 3 คืน คืนวันตี้ 4 คืนวันตี้ 5 คืนวันตี้ 6 ในงานประสาทปริญญาของพระนิสิต ของนิสิตมหาวิทยาลัยมหาจุฬาลงกรณราชวิทยาลัย ก็คือ มจร นั่นเองเนาะ เดี๋ยวมีพระอาจ๋ารย์เดินทางไปวันตี้ 4 ส่วนรับปริญญาจริงๆ ก็คือวันตี้ 6 กับวันตี้ 7 ในฐานะตี้เป๋นผู้บริหารด้วย เป๋นครูบาอาจ๋ารย์ด้วยเนาะ ก็ต้องไปแสดงความยินดี แล้วก็ไปเตรียมการเตรียมงาน เป๋นคณะทำงานในส่วนกลางด้วย เดี๋ยวถ้ามีโอกาสอาจจะมีโอกาสได้เจอกั๋นนะ แม่ปี้บัวคำฟังเสียงชัดเจนดี โยมแม่ชุติการ รอดพญาเนาะ นมัสก๋านอาจ๋ารย์พระครูนะ โยมต้อย โยมต้อย ชลิดา บ่ได้เข้ากรุงเทพฯ เน่อ อยู่อัน เถิงตี้อยุธยาแถวนั้นนะ ไปงาน แม่จันเพ็ง ปัญญารักษานะ ทักทายมา แม่มาลี แม่มาลี คุณยอดยิ่งนะ ทักทายพระอาจ๋ารย์มา สาธุตวย แล้วก็แม่อัญชัน วงศ์ฉ่ำเงิน ก็ถือโอกาสได้ทักทายกั๋นนะ ได้ร่วมสนทนาธรรมกับพระอาจ๋ารย์ตวยหยังตวย เพื่อตี้จะก่อเกิดความเข้าอกเข้าใจ๋ในบางเรื่อง ในบางสิ่งบางอย่างเนาะ หลายคนตี้หันก็อันฉากหลังอะนะ ก็บอกกำว่าเป๋น อันเป๋นหยังกะ เป๋นกรุงกบิลพัสดุ์ ประเทศเนปาล ฮะ สารดอน พระอาจารย์ พระอาจารย์เจ้า เจ้า อันก้อนผูกนี่ จะเข้าไปในกวน มันมีตี้จะจอดรถตรงไหนม่วนเจ้า มันผูก มันไปจอดวัดดอกบัวก็ได้ รถเดินเข้าไป มันจะไก๋ อันติด ผมจะขับรถไปคนเดียวอันนี้ หรือไปจอดเพียงก็ได้นี่ ไปสองคนนี่แหละ จบไปจอดอันตี้ตรงกั๋นข้ามกับอัน ไอ้ก็ สุสานไตรลักษณ์อะเจ้า มันจะมีซอยอยู่ นั่นน่ะ ว่าจะไปตรงนั้นน่ะ เออ ปกติพระอาจารย์ก็รถไปจอดหั้นนะเจ้า ลูกศิษย์รถไปจอดหั้นน่ะ บ่ายๆ นะเนาะ เจ้า เปิ้นจะเริ่มประมาณบ่าย 2 น่ะ อ๋อ บ่ายๆ นี่ไปกั๋นแอ่วเล่นตรงนั้นน่ะ เออ ได้ปะ ไปสองคน ไปเดินขบวนด้วยกั๋น พระอาจารย์ก็ได้ลูก ไปอัน ไป เดินก็ได้ เดินกลับไปปลอมตั๋วเป๋นอันชาว มจร ด้วยกั๋นเลยกะ ปลอมตั๋วเลยกะ เป๋นคนธรรมดาคนบ้านเนี่ยนะ ไปได้เลย ไปร่วมขบวนเลย ว่าจะเป็นลักถ่ายรูปพระอาจารย์เนี่ย กะ ว่าผู้ลักไปเป็นลักถ่ายรูปพระอาจารย์ กะ เนี่ย ถือโอกาสได้เชิญชวนศรัทธาญาติโยมด้วยนะ ไปร่วมขบวนของ มจร เลยก็ได้เจ้า ถือว่าเป๋นคน มจร เลยแหละ เนาะ เดินร่วมขบวนด้วยกั๋น มีตี้เจ้านำ บ่ถูกว่าจะลุยสองคนนี่ขับรถไปคนเดียว สงสัยไปสิจอดนั่นน่ะ จอดบ่ไก๋ สุสานน่ะเนาะ เจ้า จอดตี้หั้นน่ะ จอดตี้ตรงกั๋นข้ามน่ะ เพราะเวลาปิ๊กมันจะได้บ่เดินไก๋ พ่อแม่ เจ้า พ่อแม่ไปจอดหั้น แม่ก็เดินย้อนไปวัดอันพระแก้วดอนเต้า เพราะเฮาจะเริ่มตี้วัดพระแก้วดอนเต้า เนาะ เดินไปเนาะ ไอ้จองไปเหีย ก็บ่ไป ฮ้อน ฮ้อนหนาว ฮ้อนหนาวอีก โอ้โห ใส่หมวกไว้ให้กะ เออ น่ะ ลุยๆ หน่อยกะ เนาะ เดี๋ยววันพูก วันพูกปะกั๋น พระอาจารย์จะเดิน ปาเดินนำมาพวกนี้นะ นำเดิน เจ้า เจ้า โอ้ เจ้า ปะกั๋นเน่อ เจ้า สาธุ เจ้า สาธุ สาธุ เจ้า งั้นศรัทธาวันพูกนี้นะ ใผสะดวกก็ปะกั๋นเน่อ ตี้พระอาจารย์วัดตะเกีย จะเดินขบวนร่วมกับวิทยาลัยสงฆ์นครลำปางก็ได้นะ ถือว่าเป๋นหมู่ด้วยกั๋นเลยอะ เป๋นพวกด้วยกั๋นเลยนะ เดินด้วยกั๋น แล้วก็เดินไปจนเถิงปู๊นน่ะ ในสุสานไตรลักษณ์ปู๊นน่ะนะ จะได้ก็ปะกั๋นพูกเน่อ บุญก้ำบุญจูบุญฮักษากู้คู่กู้คน ศรัทธาปรารถนาสิ่งนึ่งประก๋านใด สมความปรารถนาจุสิ่งจุประก๋านเนาะ ส่วนศรัทธาตี้ฮับฟังในแต่ละจังหวัดนะ หลายคนหลายท่านขณะนี้ คลื่นสีขาว เปิ้นได้เชื่อมสัญญาณหื้อกับพระครูศรีปวรบัณฑิตไปเรียบร้อยหลายจังหวัดนะ แต่เจียงฮายพะเยาบ่ได้ยินเตื้อเน่อวันนี้นะ แป้ก็บ่ได้ยินนะ น่านได้ยินแล้วตะกี้นี่นะ เจียงฮายเจียงใหม่บ่ได้ยินเน่อเนาะ บ่ได้ยิน ฮะ แม่ อ้าว พระอาจารย์ เจ้า สาม โอ้ ไปอะเนาะ เออ เป๋นหยังอะ มาบ่ได้ก็ 10 นิ้วนี่ก็มา สาธุเนาะ เออ สุขใจ๋จะต๋าย นั่นเนาะ โทรหาอาจารย์ตรงได้ก็ตึง สิเป๋นเทพเป๋นติ๊กติ๊กกั๋น เออ ยังโอ้นะ บ่ได้กระเทบ บ่ได้กระเทบ กระเทบแต่ว่าวันซืนวันใดบ่ฮู้ 47 48 ยังบ่ฮู้ แต่ว่าตั๋วเก่าติ๊กติ๊กก็ เข้าใจ๋ ดีดู เออ เป๋นดีดูตุ๊เจ้า เออ วันนี้มันตุ๊เจ้าอยู่อันในวัดแต๊อันน่ะ เออ วันนี้อยู่แต๊กะ โทรมาปะเนี่ย อยู่แต๊นี่กะ ก็นั่นนะกะ บ่ได้ก็บ่ใจ้ บ่ได้ก็บ่ใจ้อะ แต่ถามว่าอาจารย์นั่นมาเดี๋ยวนี้ โอ้ย ยุ่งอะหยังบ่ฮู้ แล้วก็อัน แมวอะนะ ลูกตี้ไหนบ่ฮู้ มาอยู่ตวยแล้วกะ กะ บ่ดี อันแตนพระเจ้าไว้จ๋นสูงขึ้นโต๊ะขึ้นอย่างกำมันก่อนแล้วกะ ไปยิบขึ้นตี้จะกินแล้วกะ พระเจ้าแก้วมรกตน่ะ ตกลงจ๋นคอหักคอแหงอะ มันเป๋นหยังวะ หักธรรมดานี่กะ เป๋นเรื่องปกติ อ๋อ มันบ่ใจ้เรื่องแปลกหยังอะเจ้า มันเรื่องปกติ บ่มีแปลกหยังแล้วอาจารย์แหละ บ่ใจ้เรื่องคึด เป๋นเรื่องปกติ เออ มันเป๋นพัสดุ เดี๋ยวนี้ขำใจ๋ว่าจะได้ถามพระอาจารย์นี่ก่อน เจ้า อันกะ ส่วนมากเปิ้นก็จะเอาไปไว้ปู๊นน่ะ ปื้นต้นโพธิ์ในวัดในวาปู๊นน่ะเจ้า ปื้นนั่นเนาะ แต่เจ้านี่ เจ้าก็แจน้ำซุปปอยอย่าง เจ้า ตี้ไหนก็หื้อป้อไปไว้ตี้ต้นโพธิ์ตี้วัด อันวัดนาแจ้นั่นนะ เจ้า วัดเก่าก็ป้อก็ว่ามีอันเปิ้นเริ่มไปเต๋อของขึ้นลึบขอไปไว้นี่แหละ นั่นน่ะ มันเป๋นเรื่องปกติ มันบ่ใจ้เป๋นเรื่องคึดเรื่องจ๋าหยัง เออ ก็เป๋นคึดเป๋นหยัง มี กับเฮาอีหน่อย บ่มี ตัดขว้างได้เลย มันคิดตกลงเจ้าก็ซ้อ แต่ว่านี่เป๋นคนตอนนั้น ซ้อหาขอหาหยังตั๋วเปิ้นน่ะ เออ เป๋นหยัง มันเป๋นวัสดุ ตกมันสูงอะเนาะ เป๋นวัสดุสิ่งของก็ธรรมดาอันนั้นกะ เออ บ่เป๋นหยังอะไร บ่เป๋นหยังสักอย่าง ได้ส่วงใจ๋นะ ส่วงใจ๋ได้เลย เออ ทำบุญมาตลอด บ่ได้ขำใจ๋อะเนาะ เจ้า บ่มีหยังขำใจ๋ มันเป๋นกำกึ๊ดวันค่ำอะ แต่ว่าวันค่ำอะ เป๋นกำกึ๊ดอะ เออ เปลืองขว้างเลยเลย เรื่องราวเหล่านี้นะ เนาะ แมวกับลูกตี้ไหนบ่ฮู้มาอยู่อะ แล้วก็บ่ได้ไปมาเอามาเลี้ยง มาอยู่ตั๋วคนเดียววะ เออ เฮาไปตรวจแมวก็บ่ได้ เพราะว่า อาหารหื้อกิ๋นนั่นเนาะ เฮาไปตรวจแมวก็บ่ได้ เพราะธรรมชาติของแมวมันเป๋นจาอั้น เออ เออ แต๊ก่ะ อันเนี้ยก๋านเข้าใจ๋ธรรมมันเข้าใจ๋แบบนี้เนาะ เจ้า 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 เดี๋ยวอันนั้นเจ้า เจ้า จะได้ส่วงใจ๋ ขอบคุณจัดหนัก เจ้า สาธุ สาธุ เนาะ เจ้า เพื่อกำลังใจ๋เด้อ เจ้า ว่ามีบุญใค่ไปหันตี้ว่า ตี้เปิ้นอันน่ะนี่ ฟังเปิ้นตังวันได้เนาะ ฟังตี้เปิ้นเล่าอย่างนั้นนะ เจ้า ใค่ไปได้แต่ก่อนเจ้าก็ไป สมัยว่าเปิ้นอยู่เป๋นอัน วัดไหว้ไข่แจ้ตี้เปิ้นภาวนาอยู่น่ะ เจ้า มันเป๋นหยัง เจ้าก็เป๋นสาวแถว เป๋นเนี่ยไปขายของ ไปอยู่เวียงปู๊นได้เป๋น 3-4 ปี๋ปู๊นนะ เจ้าหันหมดเจ้าหมู่นั่นนะ เจ้า ดีละ เป๋น ได้หันกั๋น ปลาเป๋นเรา เจ้า จะได้ก็ฮักษาสุขภาพเน้อแม่เน้อ เจ้า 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 สาธุเจ้า สาธุเจ้า ไหว้สาเน้อ สาธุ ก๋ำลังใจ๋เจ้า เจ้า ศรัทธา ศรัทธากาดโป่ง เจ้า เจ้า เออ เออ เพราะเด้อ หันแล้วเด้อ ตี้ตะคืนออกคืนนะ ก็หันแล้วกะ หันแล้ว เออ นั่นน่ะ โอ้ งามแต๊งามว่ะ เออ อันนั้นตี้หันตะคืนนะ มันเป๋นอันแม่น้ำคงคา ตะคืนมันเสียก มันนั่นอยู่ อันนั้นมันบ่เต๋ม ลืมนะ หันตะเปิ้น เจ้า วันนี้เป๋นกรุงกบิลพัสดุ์ เออ วันนี้ฟ้อนแล้ว ของพระเจ้าสุโธทนะ แม่น้ำกะกว้าง น้ำกะนัก คนกะอ้วน นั่นน่ะ อย่าหันเต๋มอาถรรพ์ แต่วันนี้บ่หันเลยนะ วันนี้นะ เอาขึ้นบ่ได้ บ่ฮู้เป๋นหยัง วันนี้บ่หันคนแล้ววันนี้ เออ วันนี้ เจ้า บ่ฮู้เอาขึ้นจะใด กดไปกดมากดผิด แหละ อย่างมันเต๊อะ เดี๋ยวก็ทำใหม่แก้ใหม่ ตอนย้อนหลังไปเหมาะอย่างเงี้ย เจ๋นขาด เออ เสียดาย ก็นี่แบตมันบ่เต๋ม นะ เสียวันนี้มาผ่อย้อนหลัง พุทธ เปิงแต่เปิงว่ากับเจ้าบนพรนั่งกันอย่างเหมาะนั่นเต๋มอัดขาดไปอีหลัง เออ เดี๋ยววันพูกมากั๋นนี่ อันสุสานได้ลักอะ เขาไม่ไปได้บ่ สมองไปเกิดไปเปิดไปต่ำตกขึ้นมา เกิดไม่สี่แข้งสี่ขามันกะ เดี๋ยวอันถ้าใผบ่ได้มาวันพูกนี่นะ พระอาจ๋ารย์จะอันถือโอกาสไหว้หลวงป้อเกษมเผื่อเน่อ เจ้า เจ้า กูจะไหว้เผื่อกู้คนเลยเน่อ เจ้า เจ้า สาธุ ตี้ไอ้แม่จิมนึกเถิงอันเอาไว้ตี้ไอ้แม่หื้อมันหายเจ็บหัวเข่าตวยเน่อ เออ เดี๋ยวจะอธิษฐานหื้อ เออ นะ เสกคาถามาหายแม่จิมหื้อมันได้ซัวไม่เต้า เจ้า ไปไหนได้สะดวก เอาโลดเลยเนาะ เจ้า สาธุแม่ เออ น่ะ น่ะ เอาโลด เอาโลดเลย น่ะ สาธุ แม่จะนั่งอยู่ เออ นั่งอยู่บ้านภาวนา นึกเถิงหาต้านพระครูตวย ได้เลย ได้เลย เจ้า เจ้า สาธุ สาธุ เจ้า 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 เป๋นก๋ำลังใจ๋หื้อเน่อ สาธุ เจ้า เจ้า นะ ศรัทธาญาติโยมนะ ช่วงหลังๆ เนี่ย อันชั่วโมงแรกเวลาพระอาจ๋ารย์ออกรายก๋านสดก็จะเป๋นชั่วโมงแรก ส่วนชั่วโมงตี้สองเนาะ ส่วนมากก็จะเป๋นในส่วนของเป๋นเทปน์นะ หื้อศรัทธาญาติโยมได้ฟังกั๋น จะใดก็ต๋ามก็ขอหื้อศรัทธาได้มีความสุข มีความเจริญ แล้วก็ตี้สำคัญอย่างยิ่งนะ จะไปลืมนะว่า นึกเถิงหลวงปู่เกษม นึกเถิงในเรื่องของความวิเวกนะ พอมาวิเวก ปลีกวิเวกแล้วเนี่ย มันดับอารมณ์ตี้เข้ามากระทบหลายประก๋านเหมือนกั๋น เพราะว่ามันบ่ได้ไปเกี่ยวข้อง บ่ได้ไปคลุกคลีเนาะ บางทีบางครั้งเฮาบ่สามารถตี้จะทำเหมือนกับตี้หลวงป้อเปิ้นทำได้ เฮาก็หาจังหวะหาโอกาสนะ 5 นาที 10 นาที เกิ่งชั่วโมง 1 ชั่วโมง ทำเองตี้บ้านเลย ทำตึงวัน วิเวกตึงวันนะ ทำจิตหื้อสงบตึงวันนะ สัก 20 นาที 30 นาที 1 ชั่วโมงก็ได้ แล้วแต่ หื้อมันเป๋นเจื้อ พอเฮาอันทำแล้วเนี่ย เฮาจะไปเข้าใจ๋ว่า นัตถิปรังสุขังสันติเนี่ยนะ ไม่มีสิ่งใดที่จะมีความสุขสงบเท่ากับความสงบนะ เป๋นความสงบ เป๋นความสุขอย่างยิ่ง เฮาจะต้องประพฤติปฏิบัติต๋ามตี้พระเดชพระคุณหลวงปู่หลวงป้อเกษม เขมโก เปิ้นได้ทำเป๋นแบบอย่าง ในเฮาในฐานะเป๋นลูกเป๋นหลานเนาะ เป๋นเหลน ก็ได้ถือโอกาสน้อมสักการะปู๋จาพระเดชพระคุณหลวงป้อตวย จะใดก็ขออนุโมทนาศรัทธาญาติโยมตังหลายตวยนะ อยู่ดีมีสุขกั๋นกู้คู่กู้คนเน่อ แล้วก็ไหว้สาครูบาอาจ๋ารย์ทุกรูปตวยครับ